기침이 특별한 이유 없이 계속된다면 감기 외에도 여러 가지 원인이 있을 수 있습니다. 대표적으로 후비루 증후군, 천식, 위식도 역류, 약물 부작용 등이 있습니다. 2, 3주 이상 기침이 지속되거나 밤에 심해지거나 숨이 차는 등의 증상이 동반된다면 꼭 병원에서 진료를 받아보시는 것이 좋습니다. 또한 체중 감소, 피 섞인 가래, 심한 호흡곤란 등이 나타나면 즉시 전문가의 진료가 필요합니다. 평소에는 수분을 충분히 섭취하고 실내 습도를 적절히 유지하며 자극적인 환경을 피하는 것이 도움이 됩니다. 기침이 오래 지속될 경우에는 단순 감기로 넘기지 마시고 정확한 원인을 찾아 적절한 치료를 받으시길 권장드립니다.